재채기를 참는 습관, 단순히 불편함을 넘어서 기도가 파열될 수 있는 심각한 건강 문제로 이어질 수 있다는 사례가 보고됐습니다. 미국 과학 전문 매체 라이브 사이언스에 따르면 재채기를 참은 남성의 기관 기도에 구멍이 뚫렸다며 남성의 사례를 소개했습니다. 영국 30대 남성 A씨는 운전 중 꽃가루 알레르기 증상이 심해져 재채기가 나오려고 할 때 코와 입을 막고 참으려고 했다고, 그런데 그때 갑자기 통증이 발생했다고 밝혔습니다. 이전에는 입, 코 등을 막은 상태에서 한 재채기 때문에 기관이 파열된 사례가 보고된 적 없었고, 이번이 최초 사례라며 재채기할 때 입과 코를 막으면 그렇지 않을 때 비해 상기도의 압력이 20배 이상 높아질 수 있다 라고 덧붙였습니다. 또 재채기를 참기 위해 입을 다물고 코를 막지 않도록 모두에게 주의할 것을 강조했습니다. 주의하자고요.